আমার প্রেমিকা বিয়া কইরা সুখী অইবায়নি। ওয়াল্লা। তুমার নিজের আতে বানাইছো নি রে বা, অত সুন্দর। দেখো, উঠানো কত বাদা। ও ফুড়ি গু শিয়ান চক্কর অইছে, উঠান খান সিঁড়ি খান বানানি ফুটতো। না, ইটাত নাই। আমার কাম করতে করতে জীবন শেষ, জীবন শেষ। এ বেটি, নাজমিন। হুনো, কাম করতায়, ও আমার ফুড়ি, আফের তার ফুড়ি আমার কাম করতো না তা। ইতা কাম করতায় তুমি, কাম করার সময় নিতা আমার ফুড়ির। ও ভাই হুনো, ফুড়ি কিতা বয়স কম অইছে নি? কইয়া 15-16 অইয়া আছে। তে আমি কিতা কাম আরো করতাম নি, তুমার মনে অয় নি? তুই করিলে ইলা কিতা অইবো? নাজমিন। এ নাজমিন। ও চাইলে বা, সকালে সময় এক চিল্লানি চিল্লাই। খালি ফুড়ির বকি দেরায়। আমি কাম করতাম নি, আমার কামে রেস্ট অইছে। ও ভাই, তুমি দেখি হাইজা গুইজা রেডি অইয়া বারইছো। কই যাইতায়? হ্যাঁ, বান্ধবীর লগে দেখা করা যিতাম, আম্মা। বান্ধবীর লগে দেখা করা? হয়। আচ্ছা যাও, যেলা যাও, ওলা আইও। কত কুনু বেলেঙ্গি বেলেঙ্গি মাইরো না, কুনু ফুয়াইন্তর বায় চাইও অইও না। ও আমার সোনা আম্মা। যাইয়ার গি, যাইয়ার গি। বাইরে নি? ও যাইয়ার গি। দেরি অই যা, যাইয়ার গি। তাড়াতাড়ি আইও, বুঝছো নি? আচ্ছা। দেখছো নি? কিতা তেলাং তেলাং বেলাং বেলাং ফুড়ি বানাইছো, তুমি লাই দিদি ফুড়ি তুলছো মাথাত। না, না, যদি ফুড়িরে কুনু কুকাম ঘটাইবো, বুঝছো নি? বাপ দি দুইওগুরে আমি দুনিয়াত রাখতাম নায়, কুন কাম যে করমু কুনু ঠিক নাই। রাখবা নে, ঠান্ডাও তুমি, ওই দিনে মাতরায় দিনে তুমি। ফুড়িরে মায়াটা দিল কারে? মায়া মায়া দিছইন না, কিতা আমার লগে লাগে দেন কি জালতে কইরা। কি জালতি না, তুমার অন্তর থাকি তুমার ফুড়িয়ে তুমারে বালা পায়, আমারেও বালা পায়, ঠিক আছে। অখন দেখো চাইন, তুমার মানে কাম করতায়, তুমি তো কাম করতায়, ঠিক আছে, ফুড়ি গুতারে জ্বালাই না, 2 দিন বাদে ফুড়ি যাইবো গি ঘরো। ও আমার হুয়াগ রে, ফুড়ির লাগি, বউর লাগি একজরা হুয়াগ বাইয়া পড়ে না নি। হারাটা দিন যেনে বউয়ে কাম করি, সকাল 6টা থাকি শুরু করি কাম, রাইত 10টা পর্যন্ত আমি কামও করিয়া যাই, ইখান আর নজরো পড়ে না। আর ফুড়িরে ওর মাইসতে লাইলে ইখান নজরো পড়ি যায়। যে লেস্কার দিলায়, সুরতালির খানটা ঠিক রইছে না। আচ্ছা, করো, করো। আচ্ছা, তুমার খান যদি মনে করো ঠিক থাকে না, আমার বাপর বাড়ি থাকি তুমারে মেশিন দিমু অইন্য লাগাইয়া। তুমি তুমার খান বালা রাখো। মেশিন বিচার তুমি মাঝে যে বাপ মারাই তুমি। আম্মারে তো বুঝাইয়া বাজাইয়া আম্মার লগে ফল্টি লইলাম, আব্বার লগেও ফল্টি লইলাম, বাসাত তো ইয়া আইছি। বলা আমি বারাইছি চক্কর। চক্কর দিমু, আস্তা দিন ঘুরমু, বন্ধু বান্ধব। আমার কি হতে কি হয়ে গেল, আমি নিজে তো কিছুই জানি না। ও, একা একা কেন ভালো লাগে না। লা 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 লা। ও আল্লাহ, তুমার নিজের আতে বানাইছো নি রে বা, অত সুন্দর। যদি রে বা আমার, যদি আমার বউ অইতো রে বা, আমি কতখান খুশি অইলাম নে রে বা আল্লাহ। কিলা বানাইছো রে বা, তা কইবার মতো না, যে গরম। যদি ইতা একটা কইন্যা আমার ঘরর বউ অইতো, ঘরর যে কুনা বায়দি নিয়া খাড়া করলাম নে, বুঝা গেল নে 300 পাওয়ারি বাত্তি লাগাই থইছি। কতলা টেকা আমার কারেন্ট বিল বাঁচলো নে রে বা, তুরা মাইতা দেখতাম নি। তাইন কিতা কইন? কিছু ভালো লাগে না, এবার আসুক তারে আমি মজা দেখাবো। যদি ফুলগুলো হায় অভিমানী হয়ে যায়, বলো মালা গেঁথে আমি কারে পরাবো? এবার কিতা কররা, বালা আছইন? জি অয়, আছি বালা। ও, এখান কথা কইতাম আছলাম, হুনবা নি? কইতাম নি? কউক্কা, কিতা কইতা? সুন্দর করি বইতাম নি? বউক্কা। কইলিতাম নি? আমার নানি, এরে তাহলে গুনগুনি করলে অইবো নি? আমার আচ্ছা, কথা কিতা কইতে চাইরা কউক্কা? ও তলা কইলো তো, এ গুনগুনি করলে অইবো নি? হেরে, আমার নানি, আমার নানি, তোমারে যে ভালা লাগে। আবার কও চাই, কিতা কইছো? তোরা উঠে কই। আচ্ছা, বইয়াও কও, বইয়াও কও, সমস্যা না, বইয়াও কও। কইরাম, আমার নানি, যে ভালা লাগে তোমারে। আমারে ভালা লাগে নি? বেশি ভালা লাগে নি? যে সুন্দর তুমি, বুঝছো নি, ইতা কইবার মতো না। যদি আল্লাহ, যদি আমি তোমারে নিতা পারতাম আমার বাড়িত, আল্লাহ, আমি কত শান্তি পাইতাম। তুমি বুঝিয়া কইরায় নি, কিতা কইরায়? কেনে? হ্যাঁ? কেনে? একবার তো তোমার পাও থাকি মাথা অবধি তোমার গেটআপ কিতা, তুমি একবার দেখছো নি? কেনে, কোনো কিতা, হ্যাঁ? আমার কিতা শরীলো চামড়া নাই নি না কিতা? কোনো অসুবিধা নি না? ও আউসার লাখান কাপড় চোপড় পিন্দি আমার কান্দাত আইয়া মানে কইরায়, আমারে তুমি ভালা পাও, না নি? শরম করে না নি? ইয়া মাবুদ। শরম করে না? আমি কিতা বেটা না নি তে? তো বেটা অইলে করি, আমার গেটআপ কিতা, তোমার গেটআপ কিতা? গেটআপ কিতা? যেমন বুঝা যায় আমি বেটা না, দামকি মারি দিলায়। হ্যাঁ। সব কত? যেমন আমার মতো বেটা কেউ বিয়া করতে উঠতো না। যাও থাকি। ডাকেও কইছে, গুজারও শখ হয়, শীত অইয়া হুতার। তাইন আমার লগে প্রেম করতা, প্রেম। প্রেমর গুষ্টি কিলাই। ফাড়া লুঙ্গি আর শার্ট একটা পিন্দিয়া গাও গাও আটে, আমার লগে বলে প্রেম করতো। প্রেমর গুষ্টি কিলাই। মুডটা খারাপ করি দিলাইলো। তো সুন্দর একটা মুড আছিল আমার, গান গাইস না। ওয়াকুর ভাইরে ধরতাম পারতাম না নাকি, হ্যাঁ? ওই যে, হ্যাঁ? মাঝে যা ডিস্টার্ব করে। বনো তো বাড়ি গেছে চাইরো মুখায়, জুয়াকুর ভাই, ওই দেখ, খালি, এলাকা খালি গেছে, মেম্বারে যেদিন নিছে গি, সেদিন তো জানো না, আনতে জালি পাওয়া যাবে। আরে বাবা, আর না, এটা জুয়ার লাগি বওয়া যাইতো না, বুঝছো? আয়, আজকে দেখি। তুই খালি দেখা মাত্র যদি খবর পাস, তুই ওখানে জুয়াকুর ভাই বলছেন তাস লইয়া, বুঝলি? আছে তুই? তাস লইয়া বইছেন, দেখা মাত্র আমার খবর। গরম। আমার গাছ কিন্তু বাড়ের না। মন্দর সাইডে দি রইছলাম। বড় অভাব। অভাবে দিনটা যার আমার। দিনটা যার অভাবে। পেট পালতাম, না গাছ গাছালি দেখতাম। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম সালাম। কিতা গাছ পালতা না পেট পালতা? কিতা করতাম সাব? কিতা কইতাম? খাইতাম, কাম কাজও করতা পাররাম না ঠিক মতন, বুঝছইন নি? এক ফুরি এক বউ। মোটামুটি একই রে কেউ কে চলে রাখি, খোদায় রক্ষা কর। অখন মেম্বার সাব, আপনে তো মেম্বার সাব আমার মুখে চাইরায় না, বড় বেজার কষ্টা দিন ধরি, বুঝছইন নি? খাওয়া দাওয়াও অর না। আর বন্ধ ইবার খরায় মারিলাইছে আমার, বুঝছইন নি? ইতা রে বা ভাই, হুনাইরায় রে বা সুরত আলী ভাই, তুমার যে অবস্থা, যে লেবাস, তুমি যদি চাইর অক্তর মাঝে খাও না, তুমারে কেউ, মানে, দেখিয়া কেউ কইবো নি যে তুমি খাইছো না? কি বেশ বাসে আটো। আচ্ছা, কইলে তো শরমর বিষয় নায়। আমরার এক লগর চলা, আমি না মেম্বার অইগেছি। তুমি আমারে অখন ই কথা কইতায় কেনে? যা কাঠ বাঠ আছিল, আমি আরো যেগুর মনো করিল খাইতে পারো, হগুরেও দিছি কাঠ বাঠ। তুমি আমারে কইছো না, আমি ভাবছি তুমার দিনপাত বালা চলের। দি তুমারে আমি পাইতাম না, আর আমি তুমারে পাইতাম না। তে দুইজনর দেখা অইতো না, ইখান কইতালে। মাইনষে কয় রে বা বন্ধু, ফটো পাইলায় খামার আর দাদার আস্তে আমার, এমন বাট করলায় অখন বন্ধুত্বর খাতিরে খালি কিতা করমু? ঠিক আছে, তো আপনে মেম্বার সাব, বুঝছো নি, তুমি তো আমার বন্ধু মানুষ, বুঝছো নি, মেম্বার সাব ডাকিয়া কি, বুঝছো নি, তুমি তো পদে বড় অইগেছো অখন, অখন ডাকা লাগে মেম্বার সাব। তে আপনে আমার মুখে খেয়াল রাখিও, বুঝছো নি, কিতা কইছি, আর আমার ফুরিয়ে গুতা আছে, শিয়ান অইগেছে, গুতার বিয়া শাদি দিতাম অইবো। আচ্ছা, সমস্যা নাই, খেয়াল রাখমু নে রে বা, আমরা তো খেয়াল রাখার লাগি মেম্বার কারণ। আচ্ছা, তে দেখো, জনগণর পাশে যদি থাকি না, তে মেম্বার ই নাম লাগাইতাম কেনে? নাম লাগাইছি যেলা, কামেও দেখাইমু ওলা। আচ্ছা, দিমুনে। যাও, এই কার্ডটা দিলেই চাই দে। আচ্ছা, তে যাউক্কা, মেম্বার সাব। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা থাক, যা। ওকে। ওকে। কিতা অইছে বন্ধু? কিতা কইলে? কপালে বাটা ফুরি নাই রে বাবা। ও এখান কথা কইলে রে বাবা বন্ধু, মনো বড় দুঃখ অইলে। এ দেখবে আমি চললাম কিলাবে, সম্পর্কর লাইন ধরাইলে, আর তোর গেটআপ দেখিয়া ফুরিন 100 গু তোর করে দেওয়ার তো আছিল বে। একমাত্র বন্ধু টেকার, বন্ধু যেহেতু আসছি, বন্ধু টেকনিক হিকাইয়া দিমু কিলা সম্পর্ক করইন, আর কিলা ফুরিন্তরে টেকা দি ফুটাইন। আচ্ছা বন্ধু, বাবা যাই। বন্ধু চিন্তা করিও না, বুঝছো নি? আমি দিমু নে টেকনিক। বন্ধু, ই কে? বন্ধু, ই কে আমি নিজেও তো চিনি না। আমি তো তানরে দেখি, আমার মাথা আউট। আমি কোন আসলাম নিজে কইতে বন্ধু, পারি না। তোমার অইবো নি? কিতা মাতো, তোমার তো ওই ইটা বন্ধু, লাইন ধরাইমু নে, দেখবা নে, ইটা সিস্টেম বন্ধু, কে দিমু নে। কিলা লাইন ধরে। মনে করি রে বন্ধু, একটা ব্যবস্থা করি দিলাও। বন্ধু, চিন্তা করিও না, আমি আছি না নি? তুমি তো আছো। ইটা ফুরিন, ইটা একত ফুরিন, লাইন ধরাইলিমু, লাইন, চিন্তা করিও না। মুখ বন্ধ করো। আর আমার পথ আগলাইয়া উবা রইছো কিতা লাগি? আমি কিতা দিতাম না নি ভাই? যাইতা, পথ পাইতা। যাও না, না, আপনার পথ নাই নি। তুমি তোমার জিন্দেগি আন্দার করি দিছো। যে বেলকি দেখাইছো। কমাইয়া মাতো, বেলকি আবার কিতা দেখাইতাম? আমার রাস্তা ভাই আমি যাই। সাইড দিলাও, সাইড দিলাও, সাইড দিলাও, ইটা বিমান তো। যত সব বেলকি। মাতায় না, ইটা ভাব লইলাম বন্ধু, ও দেখো কিলা ফুটাইন। চলো, ফুটাইমু নে, ইকাইমু নে। ও, উবাও। কিতা খবর, বালা নি? ওই আছি বালা। হিদিন দেখলাম এক লেপ আছে, আর আইজ দেখি আর এক জাত। রং কিতা পরিবর্তন করিয়া আটো না কিতা? দেখরায় নি বে, ওটা দেখি বন্ধ প্রেম করে, আমার বন্ধু ওগে। আচ্ছা, আমি বাড়িত গিয়া ফেস লাগাই দিতাম, আমি তো প্রেম করতে পারলাম না, ফেস লাগাই দিতাম। এ? নামার মাঝে ফুয়াইন্তের কিচ্ছু নাই, সব তো তুই ফুয়াইন্তের লাখান লাগে। ই দিনকুনু আমারে শরম দিলায় যে আমার লেবাসটা আমি নিজে দেখতাম, ই কারণে পাল্টাইলিছি। কেনে জানো নি? তোমার মন নি পাই আমি, বুঝছো নি? কারণ ইস আমার যে বালা লাগে, ও ফুলও এখান আনছি। নিবাইনি তোমার লাগি, নিবাইনি, নিলে বহুত খুশি অইমু আমি। ফুল আনছো আমার লাগি, নিলে আমি খুশি অইবা। ও ভাই হুনো, হিদিনও কইছি, আজকেও কইরাম, আমার মা বাপে আমারে যেনো বিয়া দিবো, আমি অনো যাইমু, তারে ভালোবাসমু, তারে আমার জীবন সঙ্গিনী বানাইমু। তোমার মতো একটা হাদারামরে না, আমার পিছে আজকের পর থাকিয়া তুমি ঘুরাঘুরি করবায় না। আমারে কিতা বেটাইনদের মতো লাগে না নি? বেটাইন মাই ফুট। বেটাইন কিতা? বেটাইন কিতা? আমি তোমারে বালা পাই না, তুমি আমার পিছে পিছে আর আটবায় না। নেক্সটে যদি তুমি আমার পিছে পিছে আটো, টুসি মারিয়া তোমার নাক ফাটাইলিমু। ওলা রাগ নি আমার এখন সময় নাই। অত রাগ নি তোমার? হে মাবুদ, হে মাবুদ, হে মাবুদ। তার বাবে বুঝা যায় যে যেমন আমি কইন্যা পাইতাম না, হ্যাঁ? কইন্যা বউ বানায়া ছাড়মু। পরিজনে মার্ডার, একটা না, একটা না, দুইটা না, তিনটা না, চাইরটা অইলে মার্ডার করমু। এর বাদেও তোমার আমার ঘরর বউ বানায়া ছাড়মু। কইলাম বউ বানাইতে নি? হ্যাঁ, বউ বানাইতে নি? কইলাম তো। হ্যাঁ, বউ বানাইতে নি? কইলাম। রাখ, উবা। কইলাম বানাইমু, বানাইমু। উবা, তোরে বিয়া করাই। লা হাওলা, লা হাওলা। ফুরি এগু যে সকালে বারইয়া গেল 6টা বাজে, এখন সন্ধ্যা 7টা অই গেল, তাইর এখনো খবর নাই। তাই কুয়াই যে গাঁও চক্করো গেছে। আই যাও ফুরি বাড়ি, ও তোমার একদিন আইলে আমার একদিন। বাপও এগু ওলা হয়তো হাঞ্জুকে তাইনও নাই বাড়ি, তাইনও নাই। এই গো, অনো বসাই। তুমি হারাদিন কই আছলায়? কুনানো আছলায় হারাদিন? কুনানো না আম্মা, ও শাপলা তারার বাসাত গেছলাম। শাপলার বাড়ি গেছলায় সকালে 8টা বাজে, এখন সন্ধ্যা 7টা বাজে, তুমি কুনানো, আর কুনানো গেছলায়? আর কুনানো গেছি না। ওই দেখো আব্বা, আম্মা কিতা কররা? শাসন করো, শাসন করো। তুমি আমার ফুরিরে শাসন করার তুমি অধিকার পাইলায় কই, কও চাই? হুনলায়নি কথা? ইটা কিতা কইলে তুমি আমারে? ফুরি কই তোমার একলা নিবো, আমার ফুরি এখনো ছোট রইছে। আমার ফুরিয়ে তো চক্কর বাক্কর তো দিতে পারে না ঠিক মতন ডানা মেলিয়া। তুমি দিনে বাধা দিরায়। আমার ফুরি বাদ কাম করের নি? কও চাই। আচ্ছা, হুনো চাই। আমি যে মাতরাম, আমি তো ফুরির বালা লাগি মাতরাম। ফুরির বয়স অই গেছে গি। কারণ কুনবালা কুনানো নজরো পড়ি যিবো কুন কুয়া। ও আব্বা, আম্মা ইতা কিতা কইন? আমি এখনো তো কুনি রইছি না নি? এখনো ছোট রইছে আমার ফুরি। তুমি রইছো, তুমি আমার ফিডার হাও তুমি। আচ্ছা, যাও, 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 যাও। আমার লগে। ফুরিরে লাই দিয়া তুমি তো নষ্ট করতায়। তুমি সব নষ্টর মূল। আমি নষ্টর মূল। অয়। আস্তা জীবন ধরি তুমি আইরায় আমারে যে শাসন করিয়া, আরো শাসন করতে করতে আমার ফুরি গুতারে শাসন করতায়। নে, নে। শাসন করতাম না তুমি নি? তো বেশি আগুয়াই যাইরায়। এগু ঠিক না। আমি আগুয়াই যাইরাম? হুনো। তুমি কিতা করতায় কিয়াল? গাট্টি গুল কই যাইমুগি বাপর বাড়ি, তখন খেলা জমি যিবো বাপজিয়ে। কিলা খাইবা রাইন্দা? ফুরি চিনি কুন্তা করতো? ইতা কইরো না, ইতা কইরো না। ইতা করলে আমরা খাইমু কিলা? তুমি এক কাম করো। অখানো করো, আমার ফুরি গুতারে দিলাইমু, 2-3 দিনর ভিতরে আমি দিলাইমু কুনু মুখা দেখিয়া, বালা এগু দামান উমান দেখিয়া, অবস্থা উলি বালা, কিন্তু ভদ্র অইতে অইবো। আমি এগু দিলাইমু। বনো, বনো, লাগের যেমন দামান অকল তোমার লাগি পড়ি রইছে। তুমি কইবায়, আর তোমার সোনার চান ফুরি মানুষ বিয়া করতো আইবো। আর দিল কিলা সে একবার তে চান ফুরি। ছাত্তি কি না, ছাত্তি ফিরতে ভাঙ্গি দিতাম। ভাঙ্গি দিতাম না, ছাত্তি ফিরতি, দাস না করো। দেখ রে, আমার লগে তর্ক দিল। ছাত্তি ভাঙ্গি ফিরতি। গেল কই? আমার ছাত্তি গেল কই? ইয়া, দেখ রে। কত মাত মারছে আমার আগে। চাচা, ঘরো নি বা? ও চাচা। তুমি কে? তোমারে চিনলাম না। চাচি, আমারে চিনতা নায়, আমি ও পশ্চিম বাড়ি থাকি। আচ্ছা ভাই, আগুয়া, অনো আইয়া মাতো। পশ্চিম বাড়ি তুমি কার কিতা? ও আব্দুল্লাহ দেন, আব্দুল্লাহর ফুয়া। ও, বুঝছি। তো কিতা উদ্দেশ্য করি আমার বাড়িত? চাচি, আইছি তোমার কাছে একটা বিচার দিতাম। বিচার? জি। কিতার বিচার? কি নাই? তাইনরে দেখছি, অনো এক ফুয়ার লগে বেলেঙ্গি মাররা। তা আমার বন্ধু এগু, তাই ওগুর লগেও বেলেঙ্গি মারছে, বুঝছো নি? খালি ফুরিন্তর ফুয়াইন্তর লগে বেলেঙ্গি মাররা, বুঝছো নি? ও আইছি চাচারে তুকাইয়া, চাচার কাছে বিচার দিতাম। তুমি শিওর নি? শিওর চাচি, 100। তুমি আমার ফুরি দেখছো? ও ফুরি দেখছি, অনেক বেলেঙ্গি মারে, আমি তো আপনার ফুরি চিনি। আচ্ছা। এলাই চাচারে চিনি গতিকে আমি ফুয়াইন কোন হে? কার লগে বেলেঙ্গি মারছে, কইতে পারবায় নি? চিনি, সবুর আলী চিনো নি? সবুরি। আর ও যে কিতা বিচারার নাম, ইনোর নামটা আমি মনতেই পাউরি গেছি। আচ্ছা, বুঝছি। অখন যদি আমার ফুরি শিওর অইয়া থাকে নায় নি, বিচার শুনলো না আমি করমু। আর হুনো রে বাবা, আইছো ঠিক আছে, ফুরির বাপে নায় নি, ফুরিরে লাইট দিয়া মাথাত তুলিলিছইন। ফুরিয়ে যেতা করে, অতউ তান সুন্দর লাগে। আমি মাতিয়া কিচ্ছু করতাম পারি না বাপর লগে। আইজ বাপর লগে বুঝা পড়া আমার অইবো। আচ্ছা, যাও। আইলাম কিতা লাগি, যেহেতু চাচারে আমি চিনছি। হয়। অখন নষ্ট অইতো নি ফুরি কিতা। না, ঠিক আছে, ঠিক আছে, বুঝছো তুমি। অত তুমি গোপনে রাখ। হাইঞ্জ অই গেছে গি, এখনো খবর নাই তান ঘরো আওয়ার। বিচার দিয়া গেল যে ফুয়ায়, হাইজ আইলে তাইন বুঝতা। এরে, আমার মুরাই মুরাইয়া কই যায় না গোকা। আপনার ফুরির নামে না বিচার আইছে গাঁও থাকি? বিচার আইছে যে তোর ক্ষমতা আছে নি বিচার করার আমার ফুরি? এ গাঁওর কুনু বেটাইন আছে না আমার ফুরির বিচার লইয়া আইতো? কুন ফুয়া আইছে? ও সোনার মাই গো, মাই ও কিতা কইলায়? ক্ষমতা কি আটলাম আউকা, লামাইয়া মাতউকা, ফুইরে মান সম্মান সব ডুবাই দিছে। এরে, ও তিন ফুয়ার লগে বেলেঙ্গি মারছে তিন খানো, ও বেটায় খবর কইয়া গেছে আইয়া আমারে। আপনারে তুকাইছে, পাইছে না, আমার কাছে সমঝিয়া গেছে, বিচারখান করউকা ফুরি। এক জরা বন করবে, মাতার জরা সুযোগ দে আমারে। আমি 12 খানো, 10 খানো গাঁওয়ালিত মাইনষর আমি গিয়া বিচার করি, বুঝছস নি? আর তোর কান্দাত আইয়া আমি লরম অই যাই, কিতার লাগি কারণ ও ভাই, হুনো, ঘটনা জানো নি কিতা? আমি কই, যত বড় বড় বিচারি অকল আছইন নায় নি, 12 খানো বিচার তারা ঠিকউ করে, ঘরো আইলে বউর গেছে অমনে, এরে, আচ্ছা রে, বন করে থাকা লাগে। বন কর, ফুরির বিয়াও ঠিক করিলিছি আমি, বুঝছস নি? ওকে অই গেছে। আর যা করিস, কিতা? ও ভাই, হুনো, ফুরির বিচারটা আমি আরো খান চিন্তা করলাম, ফুরির বিচার তো দিছে বালা কথা। তুমার যে চাল চরিত্র আমার লাখান রুজি গতিকে বুঝিয়া তুমার ঘর করলাম। কিন্তু মাইনষে তুমার খান হুনলে তো তুমার ফুরি নিতো নায়। হুনছো নি বা? হুনছো নি? আম্মা কিতা কইরা? শেষ পর্যন্ত তুমার চরিত্র লইয়া আম্মা মাতরা। খারাপ, খারাপ, ইগু খারাপ। যে অপমান। মাই, আগে হুনতাম মাইনষে সিল্লক দিত, মার মান জি অয় আর বাপে গুটা অয়। অখন দেখি মাই গো ফুরি অই গেছে বাপর লাখান। দুইজন কিতা সাল্লা উল্লা কিচ্ছু কররায় না, আমারে কিচ্ছু কররায় না। হুনাই নি আব্বা, আম্মা কিতা কইরা? আর আমার নামে কুনু বিচার আইছে না আব্বা, আমি কুনু ফুয়াইন্তর লগে লাগালাগি করছি না। লাগালাগি অইছে না, না, বিচার আইছে না। না। তুমি ওই যে একটা গল্লা দিন যাচ্ছিলাম না নি? ও গল্লা তো রুটি করিস, আমি জুতা দিয়ে অখন মারতাম পারতাম না। আব্বা, কয়দিনর লাগি আমার নানা বাড়ি দিলাও। আম্মা খালি আমার লগে খেটা খেটা করইন, আম্মার লাগি ঘরো শান্তি পাই না। আচ্ছা, তুমরার দুঃখে মনে কর নাই নি, তুমি যাওয়া লাগতো নায় গো মাই, আর আপনে আমারে বার করি দেওয়া লাগতো নায়। আমি আমার বাপর বাড়ি সুজা গাইড ফেলে যাইমুগি। আচ্ছা, আব্বা, বেটি একলা একলা খেটে খেটে করো। খেটে খেটে করো, বাপরে লইয়া গেছো গি, কিতা মনে করলায়? আমি রুজি সবতা বুঝি, আমি না বুঝার কুন্তা নাই, বিচার আমি করমু গিয়া অনে। লীলা বালি, লীলা বালি, বড় তো বসি সেই গো। লেবাস দেখিয়া কইছইন, লেবাস ফাল্টাইলে তাইন আমার লগে প্রেম করবা। তাই আমি ফাল্টাইলিছি। প্রেম মনে কর সম্ভবত অই গেছে, যাই হোক, আনন্দর তো সীমা নাই। আমার বন্ধু কিয়ানো আছে দেখি তো, তাইনর খবর খানতা লইয়া দেখি, হ্যাঁ? যাই তো। আর সীমা নাই, প্রেম তো অইয়া গেছে ভাই, কি বালা লাগছে যে আমার রে, কি বালা লাগছে যে আমার রে, আমার আনন্দের আর সীমা নাই, প্রেম তো অইয়া গেছে ভাই, কি বালা লাগছে যে। বন্ধু রে বা, তুই যে আমারে কে দিছে বন্ধু? আসলে তো নিওলা খান মাতলে প্রেম অই যায়। বন্ধু, ইতা প্রেমর কথা মাতরে নি বন্ধু রে, প্রেম ইতা বন্ধু কে হুনে না। বন্ধু, তুই রে বা, কে বন্ধু, প্রেম সে মাত করছিস? কই? ওই আছে, না বই। প্রেম তো আমি করিলাম। কিন্তু আমরা হি বন্ধু কিতা করে? কোন বন্ধু? ই বন্ধুর খবর কইতে পারতাম না, এখন তো দুইও বন্ধু ঘনিষ্ঠ বেশি। ঘনিষ্ঠ তো বুঝছি, আর তুমি বন্ধু, তুমি আমার জানর বন্ধু, পরানর আধা খান। তোমার প্রেম লাগানি ইখানি কর্তব্য, ইগুর তো আমার দরকার না। কর্তব্য তো বুঝছি, তারপর আমরা তো বন্ধু। আমি যখন প্রেম করিলাম, আমার তো বন্ধু প্রেম করতে অইবো, তা বুঝতে অইবো না? প্রেম করলে করো, আগে তোমারটা আগে সামলাও বন্ধু। না রে বন্ধু, তো তুমি আমরা তিনজনের মাঝে এখন একজনরে আলাদা করিলে, ওটা অইলো। না, না, ইনো বিচার আল্লাই পরে দেখমু নে। আমরা দুইজনর অই যাক বা। তোমার তো তো হুনো। আমার তো এখনো অইলো না। কিতা কইলা? না বন্ধু, কুনতা না। তো হুনো, প্রেম তো করিলিছি, বিয়াটাও করিলিতাম। ও বন্ধু, লাগাই দিমু। কেস তো আর অই গেছে, ভালা অইছে, যাও। আর বন্ধুরে খুঁজমুনে, খুঁজিয়া কইমুনে। অয়, অয়। খুশি সংবাদ তো ইটা তুমার। অনকে তো খাই পিয়া থাকা লাগে। আনন্দের আর সীমা নাই। কিতা বন্ধু? খুশি, আতখান মিলাও, আতখান মিলাও। আমার আনন্দর সীমা নাই, কিতা আনন্দ, ঘর বাড়ি লন না, আমার নই গেছে। ইটা তিন বন্ধু রে বা, তারপরে। প্রেম অই গেছে। প্রেম। আমার মন মতো অই গেছে। দূর মিয়া, কিতা কও, তুমার তো ও কথা কওয়ার লাগি তো আমি তারে কইরাম। আমার তো মানে আগুন রে বা, আগুন, আগুন। আমি এমন এক লেবাস লাগাইয়া গেছলাম, বুঝছো নি? হায় রে বাবা। তাই লেবাস দেখিয়া কয়, যদি ফাল্টাইলাই, তে তাইন করবা, বাদে ফাল্টাইলিছি, ফাল্টি গেছে আমার। আমি কই বন্ধু দিয়া একটা চেঞ্জ লাগে। আমার বন্ধুরে নু দিলাইছি। লাইন লাগাই লিছি। আছে নি? তো গান শুনো। আমরার আনন্দের আর সীমা নাই, দুইও ভাইয়ের প্রেম অইছে ভাই, কি ভালা লাগছে যে আমরার রে। প্রেম করিয়া করমু বিয়া, দুইও ভাইয়ে আমরা। আমরার আনন্দ সীমা নাই, তাইন দি বুঝতা মাতুন না, না, বন্ধু, তুমরার খুশি দেখিয়া আমারও দুঃখ আটের না জাগা। নাচ দে, নাচ দে। না, নাচ দিতে। নাচর লাগি সমস্যা নাই, তুমরা নাচো, আমি দেখরাম। আমরা দুই বন্ধু প্রেম করিলাম, তুমি তো আমার শিখাই দিলায় না প্রেম কিলা করইন, ইয়ে করইন। তুমি বুঝলাম না, মুখ বেজার করিলায় না রে বাবা, না রে বাবা, তুমরা মাত্র একটা প্রেম করছো রে বাবা বন্ধু, আমি হাজার হাজার প্রেম করছি। আচ্ছা নি। ইটা আমার ঘরের, পেন্টর ঘরে ইটা আমরা কান্দা যাইতো না, ইটা আগুন, আগুন, আগুন। সূর্য, সূর্য, মাতাও বা, মাতাও। ইটা বেকা তেরা, লেংড়া লুলা, ইতো, ইতো। না, না, ইটা এরে। বুঝছি, বুঝছি। বন্ধু এরে। খায়। আচ্ছা, আচ্ছা, আচ্ছা। করে দি ঘুরে। দেখবায় না, দেখলে বুঝবায় না আমরা কিতা পাইছি। কিতা তুমি জানি? হ্যাঁ? গেলে চলো, গেলে চলো, আইও। না বন্ধু, তোমরা আইও, আইও, আইও। যার বাদ দাও, বাদ দাও, তুমি তোমার চলো রে, আমরা যাই। দেখলায় নি। মাইনষে প্রেম করিল্লা, আমি এখনো করতাম পারলাম না। না, না, আমার বন্ধু দুইওগে প্রেম করিল্লা, আমি করতাম পারলাম না। কি জাত ফাম দিয়া আমার লস। হায় হায় রে, এখন কিতা করতাম? আচ্ছা, একটা বেড়া লাগানি লাগবো, আর কিচ্ছু করার নাই রে। কারণ কিতা জানো বন্ধু? কিতা? যে গরম অনকে, মানষর কাপড় শরীরে রাখতে পারে না। আমার যে প্রেমিকা সূর্যর আলো কিতা, আমি আরো পাওয়ারফুল, বুঝছো নি? ঠিক আছে, ঠিক আছে, ঠিক আছে। আমারও সুন্দর না, খারাপ না, ভালা আছে, মাশাআল্লাহ। ফাটাফাটি। তোমার প্রেমিকার নাম কইলায় না? না, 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 না। না, না, না। নাম বলবো না। না, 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 নাম বলবো না। না, না, না। না, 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 না। না, না, না। না, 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 না। নাম বলবো না। তোমার প্রেমিকার যেহেতু নাম বলবা না, আমার প্রেমিকার ওই আমি নাম বলবো না। বাদ দিলাও। না, না, না। দেখে যাও, কেউর নাম কেউ কওয়ার দরকার নাই। তোমার নাম তোমার ভিতরে রাখো, আমার নাম আমার ভিতরে আছে। শটে। ও ভাই, দাও সেই ফোনটা। কিতা অইলো? উঠো, তোমার লগে দরকার আছে। ফোনরে সময় না দিয়া আমার লগে 2-3 মিনিট, 2-3 ঘন্টা মাতা যায় না? মাতা তো যায়, সব সময় তো মাতরাম। কই মাতরায়? যে সময় আমার দ্বারা কিতার লাগি চাঁদ বদনি মুখ কান্দা তেরা বেরা করি ফালাই কিতার লাগি। তোমার লগে তেরা করতাম না, তে কার লগে তেরা করতাম? তেরা করতাম, আমার লগে করতাম তেরা নাই নি? তে তুমি আমার কিতা লাগো, তুমি জানো না? আমি তোমার কিতা লাগি জানো না তুমি? আমি জানি দেখি তো আইছি ও বেটি, মাই, মার তোরা দরকার আছিল, দামান বেটা কিতা করায়? কিতা আম্মা? তখন শুনো। আম্মা, না, আইও। না, ঠিক আছে, না, যাও, যাও, না, যাও, যাও। না, যাও কি? যাও কি, যাও কি? শুনো রে বাবা, আমার আল্লায় পেটো ফুয়াইন দিছইন একমাত্র ফুরি, আর তুমি আমার একমাত্র দামান। তুমি আইছো, যতদিন ইচ্ছা তুমি আমার বাড়িত থাকবায়, খাইবায়। তোমার কুনু সাহায্য সমস্যা অইলে আমারে কইবায়, টেকা পয়সা দরকার অইলে আমারে তুমি কইবায়, তুমি কুনু টেনশন নিবায় না। জি আচ্ছা, আমার সমস্যা না, টেকা পয়সা তো আর আল্লায় আম্মায় ঠিক কথা কইছইন। আর আমার তো আর খাওয়ার কেউ নাই, আমার ফুয়াও তুমি, দামানও তুমি। হুনছো নি? আমার আম্মায় তোমারে দামান্দর চোখে দেখইন না, নিজর পেটর ফুয়ার লাখান দেখইন। আমি তো আমার আম্মারে আম্মার চোখে দেখি, আমি আমার আম্মার মতন দেখি, আমার নিজর মার মতন। ও আম্মা, ওই আজকে রানছো কিতা রাইতকুর লাগি? গরুর মাংস রান্ধিয়া থই আইছি। গরুর মাংস। আর রোস্ট করছি, কারণ আমার দামান বাড়িত বেটি। তুই কিতা কস? দেখছো নি আমার আম্মা তোমার লাগি কত মায়া। এরপরে আমার দামান্দর লাগি আমি বগুড়ার দই আনাইছি। আমার দামান্দে দই বালা খায়, এর লাগি দই আনাইছি। কিতা কস আমার বেটা? তারে কয় মা। জি, জি, জি। আচ্ছা, তে আমি যাই, একটু তোমার কষ্ট করো। আচ্ছা, আম্মা। জি, আচ্ছা। আচ্ছা। আম্মা, কিছু দরকার অইলে ডাক দিও। দেখো, ভাই, তোমার মাথা মাথা রাস্তা থেকে আমি যাই। দেখছো নি, আমার মা তোমার লাগি কিলা মায়া। তুমি তো বুঝো না তুমি তো। আমি আমার আম্মা থাকি তানরে বেশি হই। ও করো, এর লাগি মানে কিছু কইয়া আনলে মুখে ওনারা দেখা মারাইতো। তুমি কি আমার বসে সামনে আমার কথা না? সবুর আলী বন্ধু, সবুর আলী বন্ধু। কে? এ? তুমি? তুমি অনো কিতা? বউ। তুমি অনো কিতা? আশ্চর্য, আমি অনো কিতা? ইখান তো আমার জামাই বাড়ি। এ? ই বন ফাতারে ই দৌড় দৌড়াইয়া লাস্ট পর্যন্ত আমার বন্ধুর বউ অইলায় নি, আমার না অইয়া। কিতা বন্ধু, কিতা খবর? ভালা আছো নি? ইয়াল্লা, তুকাইয়া আইছলাম রে বাবু। তুমি কিলা কিলা আইলা? তো তুকাইয়া আইলাম, কই কিতা বাক্কা দিন দেখা না, সাক্ষাৎ না, তুরা মাতুত মাইতে। এখন আইয়া দেখি বাক্কা সুন্দর দি বিয়া শাদি কইরা রে বা, জানাইলা না রে বা। বন্ধু রে বা, তুমারে কিতা কইতাম, কেউরে কইছি না, বুঝছি। হুট করি ভালা লাগছে। এ? বিয়া করেছি। করছো রে বা, কইরা বড় শান্তি রে বা, শান্তি তো? শান্তি ভাই, কিতা আচ্ছা, বউ তুমি তাই না, আমি একটু চার ব্যবস্থা করি। আচ্ছা, যাও। ইয়া আল্লাহ। খুব ভালা বন্ধু। খুব ভালা। ভালা নি? হয়। ভালা, ঠিক আছে, দেখতেও দেখা যায় ভালা। মন, তোরও মনে হয় ভালা, না নি? ফাইন মানুষ, ফাইন মানুষ। মনে হলেও খুব আমি ফাইন একদিন দেখছি, দেখতেও খুব ভালা লাগছে, লাগানোর প্রস্তাব দিও বিয়ে। তাইনের লাখান এক কইন্যা, মেয়ে আমিও দেখছিলাম, আমার যে এক দৌড়ানি দৌড়াইছিল রে বা বন্ধু। তাইনের লাখান ওই, তবে তাইন না। তাইনের লাখান? ওলা দেখো, কোন লাখান কিবা খরচ লাগি দৌড়াইছে। না, না, ওলাখান রে বা, যে দৌড় দৌড়াইলে আমার বন ফাতারে আইলে কি, ইতা কইবার মতো না, পাইলাম না, নসিব খারাপ আমার। তো যাই হোক। কিতা খবর তোমার? তো আর কিতা করবা, বেকার ঘুরাইরাম। বেকার ঘুরাইতে গেছে, তোমার চাকরিটা কিতা অইছে? তা বাদ রে বাবা। তোমার তো চাকরি আনো দিলাম রাখাত না কিতা? তো ওই আমারে কইছিল, ওনকে দেখি জানাইবো। হ্যাঁ? জানাইলে ব্যবস্থা করবো। আর দেখো, তোমার যদি হয় নাই, তো আমার একটা আশা আছে বাবু। না, এই যে চা, ফটাক চা খাইয়া দিবা। না, না, চা খাওয়া লাগতো না, আমার মন এমনি ভরি গেছে বা। ইয়াল্লা মাবুদ, চা লাগতো না রে বা। চান্দর লাখান টুকরা আমি আমার বউরে দেখি ইয়াল্লা, এটা কইতাই নি। সামলাইতে পারে না, হ্যাঁ? যাইগে রে বা বন্ধু, চা খাইতাম না, যাইগে। বলো বন্ধু। না, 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 যাইগে রে বা, আমার ফার্স্ট টাইম আইছো রে বন্ধু রে বা, কিলা কিলা লাগে। এটা তোমার লাইফে রাগ করো বাবা। গেলাম বন্ধুর বাড়িত, বন্ধুর লগে দেখা করাত। গিয়া দেখি আমার প্রেমিকারে করিলিলো বিয়া। কত বড় বেইমানি করলো আমার লগে, হ্যাঁ? জানলো না, জিগাইলো না, কুন্তা না, হ্যাঁ? একটা কাম করলো নি, কত বড় বেইমানি। বন্ধু, হ্যাঁ? তুমি জানো নি? ওই, ওই। বন্ধু, তোমার এই সারা জাগা খুঁজিয়া আইছি, বুঝছো নি? অত সময় ধরি। তুকাইয়া কিতা করতায়, মাথা নষ্ট, তুকাইয়া কিতা করতায়? দেন, আমরা বন্ধু দেন। বিয়া নু করিলছে। আর মাততো না, আমি খবর পাইলিছি। তুমি খবর পাইলা কিলা? আমি গেছলাম ইদুগো তার বাড়িত দেখা করতাম, গিয়া দেখি নানি জেনিফারে আমার ওই ওগুরে বিয়া করিলিতো। হুনো বন্ধু, হ্যাঁ? অতদিন মারছিলাম ফারা, ও সত্যি কথা কই, আমারও খুব ভালা লাগছিল ওগু তারে। হ্যাঁ? আমারও খুব ভালা লাগছিল, প্রেম করতে পারলাম না। আইও এক কাম। কইলজা খানা করিলিছে আমার। অন তার কইলজা খানা করিলিমু। করিলিতাম, মাথা নষ্ট করিলিছে, মাথা করিলিমু, হাত মিলাও, হাত মিলাও। করিলিমু এক ব্যবস্থা। হুনছিলাম ঢাকা যাইবো চাকরিত। ঢাকা চাকরি দিত। আমারে কইছিল, আমারে ব্যবস্থা করি দিব, আমি ব্যবস্থা করি দিলাইতাম, তাইনে যাওয়া তুই। তে আর ও ফাঁকেদি কাম লইলাই। হ্যাঁ? ও ফাঁকই, ফাঁকই, কাম করতাম নি ফাঁকই। দেখি। হ্যাঁ? আজকে যাওয়ার কথা। শান্তি হকলরে করিলিমু। ও আম্মা। কিতা বেটা, কিতা কররায়? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি না, আসলে আমি আমার ফ্রেন্ডে একটা ফোন দিছে, আমার ঢাকা যাওয়া লাগে, পুরা কামর লাগে। আচ্ছা, চাকরি পাইলিছো না কিতা? ও, চাকরি পাইছি, ওনকে কইতে আর তোমার অনুমতি লইয়া যাই। আচ্ছা, ঠিক আছে, যাও, আল্লাহর আল্লাহ। আর পথটা দেখি উঠে যাইও, বুঝছো নি? জি, আচ্ছা। আচ্ছা। না, ঢাকা কোনো চাকরিটা ভালা পাইছি। যাইগি তো না, বুঝছো নি, তুমি বাধা দিও না। তুমি গেলে গি আমি থাকমু কিলা? ইতা কিতা কও? ওনকে তো চাকরি না করলে খাইমু কিলা খান? চলতাম অইবো না নি? না, আমার ভালা চাকরি তো করা লাগবো। ইতা কিতা কও? দেখো ন, বেআক্কলি মানে কইও না। ই বুজুর্গ তো না, ভালা লাগে না, ভালা লাগে না, তা করলে অইবো না। আমরা তার ভবিষ্যৎ আছে না নি? দিতাম পারি, শর্ত একটা আছে। কোন শর্ত কিতা? মানবায় নি আগে কও। তোমার লাগি তুমি সবতা করতে রাজি, আর শর্ত? আমারও পরিবর্তে কারোর লগে কুনু ধরনর, বুঝরায় তো কিতা কইতে চাইরাম? আচ্ছা, কও স্যার, আমরার বিয়ার অতটা দিন অইছে, তুমি ছাড়া দ্বিতীয় কেউর লগে আইজ পর্যন্ত মানে কুনু ফুরির মাতো মাতছি না আমি এখন, কও। মাতছো না জানি, এর লাগি কইরাম। তোমারে দেখিয়া তো আমি এক পলক দেখিয়া তো পাগলে তোমারে আজকে বিয়া করছি আমি। বিয়া করে তোমার লগে সংসার করো। ওনকে তুমি আমি সুখী থাকতে গিয়া আমি ঢাকা যাওয়া লাগে চাকরির লাগি। বুঝছো? তে যাইরাম কি? লেট অই আচ্ছা, যাও। ধন্যবাদ স্যার। খেয়াল করি থাকিও। আর ফোন দিবায় কইলাম। ধুত। বন্ধু, তোরে এত সুন্দর লাগে, কই যাইতে? কিতা বন্ধু? কই যাইতে? বন্ধু, ঢাকা যাইতাম। ঢাকা যাইতে কিতার লাগি? ওকে বন্ধু রে বা, তুই একটা কাম করছস আমার, বুঝছস নি? জীবনে ভুলতাম না আমি। কিতা অইছে বন্ধু? প্রেম লাগাই দিছলে। ও। আর তোরে কইতাম আছে না বিয়ার কথা, বুঝছস নি? আচ্ছা, আচ্ছা বন্ধু, ইটা সমস্যা না। তুই আইও। ওনকে ঢাকা যাইতাম, বুঝছস নি? আচ্ছা, যাইবা নে, আইও। আমার বন্ধু ওটা তুই আইছো না? ও, তারে তো কইছি না। আইও, আইও। চল বন্ধু, তাহলে এমনি নে, আমরা একটা সময় করি। ও বুঝছি তো বন্ধু, কই যাইতাম আমি ভাই? বন্ধু, আমরা ও জাগা যাইমু আর কি, আমরা যে জাগাত আড্ডা দিই আর কি। ওহো, বুঝো না, আই রে আল্লাহ। আচ্ছা বন্ধু, কিতা করবা বুঝছো নি? তোমরা তো আমার দুইও কইলজা, বুঝছো নি? আমার কইলজা এখান না, দুখান। না বন্ধু, তুমিও তো। আও, অনেকে বৈধ ঠান্ডা মাঝে মাত মাত, অখনো বালা ব্যবস্থা করি থুইছি, তুমি যাইবা কি ঢাকা চাকরিত? আও, অনো আও, আও। বহ। বহ, বন্ধু, হলো। ইয়া মাবুদ। বন্ধু, আমার তো ঢাকা যাইব কি রে বা? হয়, হয়, বন্ধু যাইবা কি? বন্ধু, লেট, 6টার সময় যাইতায়। এবার সন্ধ্যা আসর যাবি। বন্ধু, তখন বালা শান্তি আছইন বিয়া শাদি করিয়া, হ্যাঁ? বন্ধু, তোমার বিয়া কোন দিন? আমার বিয়া অইবো না, তুমি তো দাওয়াতও দিলায় না, কুন্তা কইলায় না। বন্ধু, তোমারে তো আমি কইলাম না যে হুট করি লাগাইছি বিয়া, বুঝছো নি? আর কইতে আচ্ছা বন্ধু, সমস্যা নাই, বাদ দেও। কইলজা করিলিছইন বিয়া, তাইন কইলজা বিয়া করিলিছইন। কইলজা? কইলজা কিতা কও? তা বুঝছো না রে বা, আমার থুড়া সমস্যা অর বইতে হবো। বুঝছো না? উঠো বন্ধু, উঠো। আও, আও। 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 আমার লেট অইতার বন্ধু। লেট অইবো না, আও। বন্ধু রে। আমার প্রেমিকা বিয়া কইরা সুখী অইবায়নি? কে বলো? ধরো। বন্ধু। আমার প্রেমিকা বিয়া করি সুখী অইযিতায় কি? ঠিক আছে? বন্ধু শেষ। মাল শেষ। আও। বাগি দো, বাগি দো। বন্ধু। বাগি দো। দেখো, আগে সরে দেখো। ভাগো, ভাগো। ভাগো। কান্দিস না গো মাই, কান্দিস না, কুনু লম্বর উম্বরে ফোন দিয়া পাইছত না নি বেটারে তুই? না গো আম্মা, আইজ গত এক মাস যাবত আমি ফোনে ট্রাই কররাম, তান যে নাম্বার, ই নাম্বারো তান ফোন ঢুকে না, কুনুবায় কুনু খোঁজ খবর পাইরাম না আম্মা, আমি কান্দিস না গো মাই গো মাই, ও আল্লাহ, আমার একমাত্র এগু ফুরির নাম্বার, খোঁজ খবর তুমি দাও রে, ও আল্লাহ, বাবা, আমার ফুরি কত অসহায়। ও আল্লাহ রে বা, তুমি এক কাম করলায় গেলে আমার দামান্দর খবর খান তুমি পাওয়াইয়া দাও রে বা আল্লাহ। আমার জোয়ান আম্মা, আমি মরি যাইমু আম্মা, আমি মরি যাইমু। না গো মাই গো, কান্দিস না। হে, কিতা অইছে বে, কিতা অইছে বে? হায় রে, কিতা অইছে রে, আমার দামান্দরে সারা দুনিয়ায় তুকাইছি। ও রুজি গো, আমি সারা দুনিয়ায় তুকাইছি, পৃথিবী তুকাইছি। পাইছি না। আব্বা, এখন আমার কিতা অইবো বা, কও বা। কান্দিস না, কান্দিস না, কান্দিস না, কান্দিস না, কান্দিস না, কান্দিস না। কান্দিস না, কিতা বেটার কুনু বন্ধুর নম্বর উম্বর নাই নি তোমার কাছে? বন্ধু তো এগু আছলো লগে, আর আরেগু আছলো, জিকাইছি, কয় হে জানে না, বন্ধু যেগি খালি আউলা জাউলা মাতে, তে দেখছি না, তে দেখছি, সারা দুনিয়ায় তুকাইছি। ইয়াল্লা, আমার ফুরির লাইফ কিতা অইবো, আমার ফুরির কিতা অইবো? আমার তো নাই শেষ। আব্বা। আমার তো নাই শেষ। না, তুমি, আমার ফুরির কিতা তুমি এক কাম করো। যেখান অইবার তো অইছে, কিতা করমু আর? আমার ফুরিগু খেয়াল করি তো গিয়া বাদে চিন্তা করি কিছু খাইলি বল। আমার ফুরিরে গিয়া দেখো, আমার ফুরি বাঁচাও তুমি। ফুরি বাঁচাইও। দেখি কিতা করা যায়। ও আল্লাহ। আমার দামান আছে নি অইছে? সে কিতা করলো? আমি তো পাইলাম না। আমি আর বাঁচতাম না। বাঁচতাম না, দেখি কিতা করে। তো না ইটা, ওই গো। তো না ইটা পড়ি গেছে। ওহ, তো না ইটা পড়ি গেছে। পড়ি গেছে তো না। যাই গো। দয়াল, শুনো, এই যে আসামিটা আছে না, ওরে যেভাবে হোক এইভাবে আমাদের ধরতে হবে, কারণ আমাদের উপর থেকে চাপ আসছে, ওরে আমরা ধরতেই হবে। আমাদের চাকরি টিকাইতে গিয়া ওরে কিন্তু ধরা লাগবে। চলো, স্যার, ওরে যেখান থেকে পারো সেখান থেকে ধইরা নিয়ে আসো। স্যার, আমার বিষয়ে আপনার অভিজ্ঞতা আছে না? হ্যাঁ, আছে, আছে, আপনি পারবেন। এই দয়ার থেকে কেউ বাঁচতে পারবে না। পারবে, পারবে, পারবে। দেখছেন তো বডিটা? ঠিক আছে। হ্যাঁ, তুমিও একটু ফলো রাখো, বুঝছো নি? আসো। এই, ওকে যেখান থেকে পারি, ঠিক আছে? ওকে খুঁজে নিয়ে স্যার, আসো। আসামি বাঁচতে পারবে না আমার কাছ থেকে। ওকে যদি আমরা ধরতে পারি না, আমাদের প্রমোশন হয়ে যাবে। শালা আসামি বাঁচতে পারবে না আমার কাছ থেকে। তুমি এদিকে যাও তো, আর তুমি এদিকে যাও। দেখতেছি। যাও। ওকে। শালা আসামি বাঁচতে পারবে না আমার কাছ থেকে। দ্রুত তাড়াতাড়ি খুঁজে বের করো। শালা আসামি আমার মাথা নষ্ট করে ফেলাইছে। কি অবস্থা করছে, আরক বেটার ফুয়ারে মার্ডার করে ফেলেছে। তার কি প্রেমের টান দেখতে স্যার, আপনারা কোনো চিন্তা করেন না, আমি দয়া থাকতে আসামি কোথাও পালাতে পারবে না। তাইলে আপনি চেষ্টা করেন। আমি চেষ্টা করতেছি। এই যে অবস্থা, খুব কোথা থেকে কোথায় আসলাম। আরে আমার দয়া, একটা ফোন দেই তো। দয়া, ওকে কি পাইছো? না স্যার, ওকে তো পাচ্ছি না স্যার। ও মাদারচুদরে যেখান থেকে পারো ওকে খুঁজে নিয়ে আসো। ঠিক আছে স্যার, ঠিক আছে স্যার, আমি আসছি। আপনি কোথায় আছেন? আমি এই যে সামনে আছি, আপনি আসেন। বেশি দূরাদূরি না, আমি আসতেছি স্যার। আচ্ছা, আসেন, ঠিক আছে। স্যার, ওকে তো পাইতেছি না। পাইতেছো না? না স্যার। এখন কি করা বলো? পাইলে এমন বাদাম দিমু। তুমি তো ওরে বাদাম দিতে পারবা, এটা তো আমি আমার কাছ থেকে কোনো আসামি বাঁচতে পারে নাই। তুমি যেলা পারো, এই যে চুদির পুত আছে না, ওই চুদির পুতরে ধরে নিয়ে আসো। আমার কাছ থেকে কেউ বাঁচতে পারে নাই। এই ট্রেনে এদিকে আস তো। তুই দয়ার সাথে যা, যেখান থেকে পারস সেখান থেকে এই চুদির পুতকে ধরে নিয়ে আয়। আর কথা হলো একটা, যাতে আমরা যে আসছি কেউ যাতে না জানে। যদি জানে তাহলে আসামি পলাইবো। এটা হচ্ছে সবচেয়ে গুরুত্বপূর্ণ একটা বিষয়। আমরা যে ডিবির পুলিশ আইছি, এটা যেন কেউ না জানে, ঠিক আছে? আর কারণ যদি ওরা, দেশের এলাকার লোকজন জানে, তাহলে তো আর আমাদের আসামি ধরতে পারবে না, বুঝতে পারছো? তাহলে স্যার, যাই আমরা, হ্যাঁ? তোমরা যাও, আমি এদিকে একটু ঠিক আছে। অ্যাকশন! আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মেম্বার সাহেব, কেমন আছেন? ইনশাআল্লাহ, ভালো আছি। কোথায়, কোথায়? কিছু পাইছি আমরা, মনে করেন আপনাকে 3-4 দিনের ভিতরে আপনাকে আমরা জানাইব। জানানোর পরে তারপরে আইনের ব্যবস্থা করব। তাড়াতাড়ি দেখো রে বা, আমার ভাতিজার লাগি আসলে আমি তো, এ আমার গেছে টেকা নিতো আইছিল, ঢাকাত যাইতো কইয়া, বিয়ালে আইতো আমার গেছে টেকা নেওয়ার, আইতো আছিল না, বিয়ালে আইলো, অখন ঢাকাত গেল কি না, তার ফোন টোন বন্ধ অইছে কদিন ধরি। অখন জলদি বার করো তুমরা তুকাইয়া, এতে মনে করিলাও যেন যেটা লাগে, যেন যতটুক করা লাগে, আমারে কইবায়, আমিও তুমরার লগে থাকমু, সহযোগিতা করমু। যেন যদি কুনু কারণে মনে করিলাও কুনু সমস্যা অয় বা কুনু কিছু হুনো যে কুনু গেরান পাইছো হুনো, যেন মানুষ লাগে কইয়া আমিও দরকার আর মানুষ লইয়া গিয়া আমরা ইটা দেখমু। আমরা যেটুকু ইনফরমেশন পাইছি, সবটুকু আমাদের হাতে আছে, আপনার আর প্রয়োজন হবে না, আমরাই খুঁজে বের করবো। আচ্ছা। আপনারা কোনো আর চিন্তা করতে হবে না, আমি আপনাদেরকে জানাবো। আর আমি দয়ার কাছ থেকে কেউ বাঁচতে পারবে না, দেখছেন তো বুদ্ধিটা। তোমারে দেখিয়া তো আমি পুরো পাইলে ক্রস ফায়ার। না, আমারে ধরতে আইনি। আপনার নাই। আমার নাই। পাইলেও শুট, বুঝতে পারছেন? না, না। আচ্ছা, আসে যান। শুট মাইরো, জানে মাইরো না। বহুত হয়রানি হয়ে গেছে। না, জানে মাইরো না, আইন আমি কারণ আছে। এতগুলো আসামি ধরছি, কিন্তু হয়রানি হয় নাই। এই আসামি ধরতে হয়রানি হয়েছে। না, আমি আপনারে একটা পরামর্শ দিলাম, হয়তো যে ওয়ার্ডের মেম্বার হিসাবে, ও না, আপনারা সিআইডি। জানে মারবা না, জানে মারলে তো যেগু মারবো, ইগু আর কইতে পারতো না, ইগুর লগে কয়গু আছিল। হকলটি বার অইতে অইবো, সবটি আইতে অইবো, এগুরে ফিটা লাগাইলে হকলটি নাম কইবো। ঠিক আছে, আসেন, আচ্ছা, আপনি আসেন, আমরা কাজ আচ্ছা, দেখো, করছি, দেখো, তোমরা আচ্ছা, দেখো। ঠিক আছে। আইও। আসেন, আসেন স্যার, আমি ভুলেও জান গেলেও স্বীকার করবায় না, নাইলে সমস্যা অইবো, বিরাট সমস্যা অইবো। ভুলেও স্বীকার করিও না। বন্ধু, স্বীকার না, স্বীকার না, বন্ধু, আমার উপর। সালাম আলাইকুম। ওয়ালাইকুম সালাম। তুমরারে তো আমি তুকাইরাম, আমার বেটারে দেখছো নি? না, না। না, চাচা। তা দেখছো, দেখছি না। কেনে? দেখছো না নি তুমরা? তার লগে আমরার দেখা ওখানে, ওই একবার অইছিল, আর দেখা কেনে অইছে না। বেটা? ঢাকাত গেছইন হুনছি আমি। চাকরিত হুনলাম কিন্তু। ঢাকাত তো যাইতো আছলো, অখন তো যেদিন যাইতো, ওদিন 8টা থাকিও তার ফোন বন্ধ, সুইচ অফ। যোগাযোগ করতা পারো না, ইবায়দি তো আমরা তো হেরান অইছিলাম তুকাইতে তুকাইতে। ইতা আমরা কইতা পারতাম না, আমরার লগে যোগাযোগ নাই তার। কিতা বেটা, তুমি দেখি চিপাচিপি করছ বেটা। না, চাচা, এমনে। গরম লাগের, গরম লাগের, গরম লাগের রে বা, গরম লাগের। আমার দামান্দরে দেখছো না তুমরা? না, না, না। হায় রে। আচ্ছা, তে আমি যাই। যদি দেখা অয়, যোগাযোগ অয়, জানাইমুনে। তো জানাইও। জানাইমুনে। আচ্ছা, আচ্ছা। আমি বাঁচি গেছি। থাক, ওই তো। বন্ধু, বাগা লাগবো, এত সকাল বাগা লাগবো। এই, একটু দাঁড়ান তো। তোমরা মেম্বারর বাচ্চারে মার্ডার করছো না? কিওর মেম্বার? হ্যাঁ? কিওর মেম্বার? তোরা আমাদের কিছু না। কিতা গো বন্ধু? এই, দাওয়াত মারা এই, যায়, এই, আমরা সিআইডি, এই, ধর না, ধর, ধর। এই, ধর। কি অবস্থা? ও স্যার, এরে, ও স্যার, এরে। হ্যাঁ? উবা, উবা, কইরাম, কইরাম, কইরাম। কইরাম, কইরাম। এরে, আমরা মার্ডার করছি না। আচ্ছা, তো। আমরা মার্ডার, আমরা বন্ধ। ইয়াল্লা, ইয়াল্লা, এরে, তোরা আস্তে মারো রে বা, স্যার। এরে, সবটা কইলিমু রে বা, স্যার। এরে, ইয়াল্লা। সব কইরাম, কইরাম। উবা উবা, স্যার, উবা উবা, উবা উবা, কইরাম। আমরা গুন্ডা করছি না। আমরা কইরাম, কইরাম, কইরাম বা। এরে, স্যার, কইরাম, কইরাম। এই, কইরাম। একটু বলতে দাও। বলতে, বলো, বলো। কি করছিলে বল? স্যার, আমরা কিচ্ছু করছি না। হ্যাঁ। করছি স্যার। সুন্দর করে করছি, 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 সুন্দর করে স্যার। দেখছো তো? করছি। দেখছো তো? কি কারণে করছি কইলাম? সুন্দর করছো। আমি চাই এক মেয়েরে ভালা পাইতাম। চুপ। চুপ। আর কথা নেই। আর কোনো কথা নাই। থানা, চল। থানা, থানা। চল। বন্ধু, তোমার লাগি ফাঁসলাম। চল। ইয়া, ডাকাতি করি নিল রে। জলদি আয়, জলদি আয়। দাঁড়াও, দাঁড়াও। মেম্বার সাব, কি অবস্থা? ভালা আছেন? আর কিতা ভালা থাকতাম, কিতা হুনলাম? এই যে আসামি ধরে ফেলছি। দেখি, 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 ফুয়াগুতার মুখখানটা দেখি। দেখো তো। মাই, মাই, মাই। দেখি, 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 ফুয়ার মুখখানটা চিনি। মাই গো, মাই গো, মাই, ও ফুয়ায় কাম করলো নি বে? এ, চিকন আলী, তুই ক চাইন, ঘটনাটা কিতা, তুই ক। মেম্বার সাব, আমি ও তাইনর সাল্লাত পড়িয়া আমি গিয়া মার্ডার করছি। বুঝছইন? তাইনর সম্পর্ক আছিল মনে হয়, আমারে ফাম দিয়া আমি মার্ডার করছি। ওবা, বিস্তারিত খান ইতা তুমি কইলাও রবো। কিতা অইছে? আইজ তোমার কারণে আমার শেষ। তো, আমরা যে বন্ধু, তাইন যারে বিয়া করছইন না। কইলা বেটা টকটকাইয়া, কিতা করছ আর কিতা অয়? হ। তো, কিতা রে, ও নিমর আমি করলে নি তুই? ই কিতা করলে? এই, ই কিতা করলে রে? তুই লাইফ নষ্ট করছস। আপনি আঘাত করেন না। না, ঠিক আছে, তুই আমাদের হেফাজতে আছে। ভাই, ভাই, সিআইডি আছে না? তুই লাইফ নষ্ট করছস। মারতো না। তুই লাইফ নষ্ট করছস। কোন কারণে নষ্ট করছস? ও, তাইন যেনরে বিয়া করছইন না নি? তো আমি তাইনরে খুব ভালা পাইতাম। বাদে খবর পাইছি তাইন বিয়া করিলিছে, ও আমি রাগে মারিলিছি। বুঝছইন নি, আমি ও ভুল করিলিছি, মাফ করতা আমারে। ঠিক আছে, মেম্বার সাব, আমরা ওকে থানায় নিয়ে চলে যাই। থানাত নিবায় নে পরে। ও যে ভুলটা করলে তুই, একবার মাথা খাটাইছত নি বে। কয়টা লাইফ নষ্ট করলে। আমার ভাতিজারে মারলে, ভাতিজার বউরে বিধবা বানাইলে, তুই আর ও যে চিকন আলী তার লাইফও নষ্ট করলে। এই, একদিনও আর করে সারা খাইতায় না, হে? ওলানো খাটাইলে এবে দিন, ও কিলা তুই ই কামটা করলে, ই কামটা করলে কিলা, এবার ভাবতে আসলে না। বুলে ও যে আইজ বন্ধু মারলে, মাইরা বন্ধুর বুদ্ধি পাইছত নি? ও তোর দুর্গতি, তোর দুর্গতি খেগে দেখতো বে এখন জেলো গিয়া, ইকসাইন দেখতো খে। কি কামটা তুই করলে? কিতা করবায়, কইন বলে আমি। মেম্বার সাব, আমরার ভুল অই গেছে। ভুল অই গেছে। ভুল অই গেছে, মেম্বার সাব। কিতা করতাম, হুনো, হুনো স্যার, নৌকা কিনে খুন করিলিম তারে, মাথা খুললিম। আমার মাথায় কাম করের না। মাথায় কাম করের না। ওদের শাস্তি। ঠিক আছে, কাম করের না। ঠিক আছে, মেম্বার হিসাবে বুঝরাম। আর মেম্বার হিসাবে বুঝরাম গতিকে না, ইতার চামড়া এই জায়গা ওদের শাস্তি একটাই। তোমরা ছাড়ি দিলাম। ঠিক আছে। শাস্তি কঠোর অইতে অইবো, যাতে ওতার শাস্তি দেখিয়া আর সমাজো যদি মনে করে ওই আমার জেল হবে না ফাঁসি হবে, জেল হবে না ফাঁসি হবে, উকিলে তো কইল না, এমন স্বপন দেখলাম আমি বাস্তব অইল না, এমন স্বপন দেখলাম আমি বাস্তব অইল না, এমন কাম করিলাম আমি।